పిల్లలు నీకోసం చాక్లెట్ కేక్ తయారు చేశారు. వెయిట్ చేసి చేసి టైర్డ్ అయి పడుకున్నారు. ఈ రోజు నీ బర్త్డే అని పిల్లల్ని స్కూల్ నుంచి ముందుగా పిలిపించినా నువ్వు వాళ్ళని కలవకపోతే ఎలా చెప్పు? నిన్న వాడేమన్నాడో తెలుసా? పేరు మార్చమంటున్నాడు. బల్బీర్ సింగ్ ద సెకండ్ అని. ఎందుకు అని అడిగితే జార్జ్ ద సెకండ్, హెన్రీ ద ఎయిత్ ఉన్నప్పుడు బల్బీర్ సింగ్ ద సెకండ్ ఎందుకు ఉండకూడదన్నాడు. నా సూర్యుడివి, నా చంద్రుడివి, నా దేవుడివి నువ్వే. నా కన్నులకి నువ్వు వెన్నెలవి, నా ఊపిరివి నువ్వే. నువ్వే కదా, నువ్వే కదా సితార నా కలకి. నాన్నా నువ్వు నా ప్రాణం మనిన సరిపోదట మాట.